จ้า วันนี้เฮาจะมาเยียะแก๋งผักกูดใส่จิ๊นหมูเจ้า ส่วนผสมเจ้ามีผักกูด มีมะเขือส้มเจ้า มีจิ๊นหมูเจ้า พริก หอมแดง หอมขาว จะไคร้ กะปิเจ้า เฮาต๋ำพริกอย่างเรียบร้อยมาแล้วเนาะเจ้า เตรียมเครื่องเรียบร้อยแล้วเจ้า ตั้งหม้อขาหื้อฮ้อนเจ้า แล้วก็ใส่พริกลงไปเจ้า คั่วหื้อพริกหอมๆ ก่อนเนาะเจ้า แก๋งเมืองๆ แก๋งง่ายๆ เลยเจ้า พอหอมแล้วก็ใส่จิ๊นหมูลงไปเลยเจ้า คั่วจิ๊นหมูกับพริกหื้อเข้ากั๋นเจ้า แล้วก็หื้อหอมๆ เจ้า คั่วไปเรื่อยๆ เลยเจ้า จากนั้นก็ใส่น้ำล้างครกเจ้า แล้วก็ใส่น้ำลงไปเจ้า สักเกิ่งหม้อเนี่ยเจ้า จากนั้นก็รอน้ำเดือดเจ้า คั่วเมืองๆ เลยเจ้า เอ้ย แก๋งเมืองๆ เจ้า บ่ใจ้คั่วเจ้า น้ำเริ่มเดือดแล้วเจ้า เฮาก็ใส่ผักกูดเจ้า แล้วก็มะเขือส้มลงไปเลยเจ้า ใส่พร้อมกั๋นเลยนะเจ้า จากนั้นก็รอหื้อสุกเจ้า หื้อผัก หื้อทุกอย่างสุกเจ้า หื้อจิ๊นสุกเจ้า ผักกูดสดๆ เลยเจ้า เพิ่งเก็บมาเจ้า มากิ๋นมะแลงละเจ้า คนไปหื้อหน้อยเจ้า หื้อเข้ากั๋นเจ้า หอมแล้วเจ้า เริ่มหอมแล้วเจ้า น้ำก็เริ่มจะเดือดแล้วเจ้า พอน้ำเริ่มเดือดนะเจ้า เฮาก็จะปรุงรสเจ้า ด้วยชูรสเจ้า รสดีเจ้า จากนั้นก็รอหื้อสุกหื้อหน้อยเจ้า ผักก็เริ่มสุกแล้วเจ้า มะเขือส้มก็เริ่มจะร่วนแล้วนะเจ้า เฮาก็ปอเลยเจ้า ปิดไฟแล้วเอาไว้สักกำเลยเจ้า แล้วก็เตรียมเจ้า เตรียมฮังข้าวเลยเจ้า ใส่ผักป้อมต้นหอมโรยไปแหมหน้อยเจ้า หื้อมันหอมๆ หน้อยเจ้า เริ่มหอมแล้วเจ้า เตรียมข้าวเตรียมหยังรอไว้แล้วเจ้า ตักใส่ถ้วยใส่จานเลยเจ้า แก๋งผักกูดเฮาเจ้า แก๋งใส่จิ๊นหมู ใผอยากแก๋งใส่ป๋าก็ได้นะเจ้า แต่วันนี้เฮามีป๋า เฮาใส่จิ๊นหมูแตนเจ้า มาเจ้า มากิ๋นข้าวตวยกั๋นเจ้า เสร็จแล้วเจ้า แก๋งผักกูดใส่จิ๊นหมูเจ้า หอมๆ เจ้า กิ๋นกับข้าวนึ่งเจ้า ฮ้อนๆ เจ้า ลำขนาดเจ้า ของกิ๋นมะแลงนี่เจ้า ฝากกดไลก์ กดแชร์ กดติดตามด้วยเจ้า ขอบคุณเจ้า